안녕하세요 쏘영입니다 오늘 먹을 음식은 대왕후라이드치킨과 치즈 그리고 불닭볶음면 그리고 왼쪽에는 소면눈꽃나무 그리고 새우소면마리튀김 그리고 소스로는 타르타르소스 스위트칠리소스 준비했습니다 그리고 나중에 대왕치킨 이렇게 양념치킨에도 찍어먹을게요 자 그럼 콜라부터 딸고갈까요? 콜라 굿뜨 장갑 정착! 대왕치킨 오 면이 붙었다 짜잔 진짜 크지 않아요? 미쳤다 이거 엄청 커 첫입은 무조건 치즈지요 치즈를 얘도 입을 덮듯이 덮어야 될 것 같아 입을 덮듯이 입을 덮듯이 덮어서 맛있게 잘먹겠습니다 맛있게 잘먹겠습니다 이거 치즈 대박이야 내가 왜 자꾸 살 쪽을 안먹지? 이게 치킨이 튀긴지 얼마 안되서 엄청 뜨거워 엄청 뜨거워 엄청 뜨거워 엄청 뜨거워 시간이 흘렸으니까 면수를 좀 뿌려줄게요 섞어줍니다 오늘인 제가 직접 준비한 앞접시 너무 귀엽잖아요 면도 많아 짠짠짠짠짠짠짠짠짠짠짠짠짠짠 쫄깃쫄очка 돌돌 말아서 짠 우와 살을 보여드릴께요 대박이다 이거 살 토르타르 이게 보니까 치킨이 칠면조 다리거든요? 원래는 칠면조가 되게 질기다고 생각했는데 얘는 직접 튀겨서 그런건지 안에 속살이 되게 부드러워요 질기지가 않아 새우 소면말이 튀김 요거는 모양이 괜찮은데 실제로 제가 요리할때 소면이 다 튀어나오더라구요 요거 하는 방법 잘 아시는분들은 댓글좀 달아주세요 이거는 괜찮은데 모양이 이렇게 튀어나오는 애들이 있어 요거 어떻게 하는지 방법좀 댓글로 부탁드려요 요거는 제가 칠리솥에 찍어먹어볼게요 스위트 칠리 오 맛은 있다 새우랑 소면 튀긴걸 먹으니까 더 바삭하고 더 고소해요 이번에는 요거는 내가 잘 만들었어 짠 오 너무 예뻐 진짜 이거 봐 미쳤어 약간 부채느낌도 나면서 맛있어 맛있긴 맛있는데 집이 엄청나게 더러워질 것 같아요 무시하고 먹어볼게요 청소 누가 좋아하지 청소는 나지 오 근데 진짜 맛있어 되게 바삭바삭하고 맥주안주 이게 뭐야 이게 모양은 이쁜데 난리인데? 난리인데? 이거 이렇게 먹는거 맞나? 이것도 이렇게 먹는거 맞는지 댓글좀 달라주세요 큰일났다 어머 수면튀김이랑 같이 섞였는데 수면튀김이랑 같이 섞였는데 자 일단 면을 준비를 하고 치킨 살 미쳤나봐 양념선수가 있었잖아 자 퐁당 불족발같아 입에 묻어도 난 몰라 이거 진짜 크다 음 썰어먹어야겠다 아 이게 치면조라 그런가 뼈가 많네요 보니까 뼈가 많네 뼈가 많아 이게 다 뼈야 자 일단 양념이 뚝뚝 흐르니까 오 이게 다 살이야 미쳤나봐 음 내가 이거 어디서 먹어봤나 했더니 옛날에 할머니가 꿩만두국 해준적이 있었어요 그때 먹어봤던 꿩이랑 비슷한 맛이에요 음 음 너무 지덜분한데 제가 여기 위를 좀 치울게요 하나 둘 셋 짠 깨끗해졌죠? 어? 나 눈에 튀김이 올라갔어 내려갔다 깨끗해졌죠 짜잔 튀김가루들이 많으니까 좀 지저균해졌어요 일단 아까 떠놓은거 라면 감싸가지고 치즈가 아직 늘어나 짜잔 치즈가 왔어요 치즈가 왔어요 이게 기름에 튀겨한데도 이렇게 촉촉하냐 이게 기름에 튀겨한데도 이렇게 촉촉하냐 맥주안주 대박이야 치즈가 굳어가지고 여기다 그냥 눈꽃차량 뿌려서 치즈가 오늘 이렇게 대왕 터키를 먹어봤는데요 제가 계속 치킨이라고 했는데 이게 터키라고도 부른다고 하네요 치면조기 때문에 약간 방망이 같기도 하고 그래요 오늘도 너무너무 맛있게 먹었습니다 마지막까지 시청해주신 여러분들 사랑합니다 구독 좋아요 눌러주세요 잘먹었습니다 사랑해요 도전 반지 을 지난 pegar 숫자 그들은 그는 모든 장면에 한 명이 도움이 되었습니다 한 명이 도움이 되었을 때 하하하하, your whole body is a weak spot Burst Blood Nothing scares me, not even death Tranquil as a poem, but raging with it You have slain an enemy, initiate retreat Your whole body is a weak spot It would take an army to stop me Nothing scares me, not even death Tranquil as a poem, but raging with it It's a long time for me, not even death For a ressort of the game, I was not a man Well, I felt this would take a way to die You can't believe me